హాయ్ అందరు మంచిగా ఉన్నారా? ఓకే, సిపి1 బీటీఎస్ ఆర్ట్స్ మనకు ఒక బాక్స్ పంపించింది. లెట్స్ అన్బాక్స్ ఇట్. ప్యాకేజింగ్ అయితే మస్తు బందోబస్తు చేసింది. పర్పుల్ చూడండి ఎంత బాగుందో. ఇప్పుదా ఎక్సైటెడ్ టు ఓపెన్ ఇట్. థ్యాంక్ యూ సో మచ్ సిపి1 బీటీఎస్ ఆర్ట్స్ ఫర్ సెండింగ్ మీ దిస్. ఫస్ట్ ఏముంది, జిమిన్ షీ మూన్ టాటూ డిజిటల్ ఆర్ట్ విత్ ఎ మెసేజ్. థ్యాంక్ యూ సో మచ్. అండ్ మినీ పౌచ్, హ్యాండ్ మేడ్. అది కూడా బబుల్ క్యాండిల్, అది ఆరోమాటిక్ బబుల్ క్యాండిల్. లోపల ఏముంది ఇంకోటి, జే హోప్. జే హోప్. ఓకే, జే హోప్. నెక్స్ట్ ఏముంది, ప్యాకేజింగ్ చూడండి, బీటీఎస్ సింబల్తో ఉంది. విమెన్ ఫ్రమ్ ఆర్. ఈ ప్యాకేజింగ్ అయితే నా ఫేవరెట్. అసలు ఎంత బాగుంది. ఓపెన్ చేయడానికి నాకు మనసు రాలేదు, అది చెదిరిపోతుంది కానీ జాగ్రత్తగా విప్పిన. లోపల ఏముంది, BT21 వి క్యారెక్టర్ది టాటా ఉన్నాడు విత్ పైనాపిల్. ఆ బ్రాస్లెట్ అయితే నాకు చాలా నచ్చింది, నేను పెట్టేసుకున్నాను ఆల్రెడీ. క్యూట్ ఉంది. నెక్స్ట్ ఏముంది, ఇప్పుడు కుకీలు, ఫ్లవర్. జిమిన్ మూన్ టాటూ క్యాండిల్, విమెన్. థ్యాంక్ యూ సో మచ్.